కస్టమర్ కి వాషింగ్ మిషన్ ఫ్రంట్ లోడ్ రిపేర్ చేస్తున్నాం సార్. ఇక్కడ డ్రమ్ లో బేరింగ్స్ ప్రాబ్లం అంటే ఓపెన్ చేసి అక్కడ బేరింగ్స్ వేద్దామని కస్టమర్ ప్లేస్ లోనే ఓపెన్ చేసినాము. ఓపెన్ చేసినప్పుడు స్కేలింగ్ ఉంటుంది కదా, అదంతా కూడా వాటర్ వాష్ తో నీట్ గా క్లీన్ చేస్తామండి. 100% జెన్యున్ గా సర్వీస్ ఉంటుంది. మోస్ట్ ఆఫ్ దిస్ టెక్నిక్స్ ఉంటుంది. హైదరాబాద్ లో చాలా బ్రాంచెస్ ఉన్నాయి. హెడ్ ఆఫీస్ వచ్చేసి రామంతపురం అండి. మా విజిట్ చార్జ్ 350 రూపీస్ ఉంటుంది. వాటర్ వాష్ ఏదైతే చేస్తున్నామో దాని ఛార్జెస్ సపరేట్ ఉంటుంది. హైదరాబాద్ లో చాలా బ్రాంచెస్ ఉన్నాయి. హెడ్ ఆఫీస్ రామంతపురం అండి. ఇంత నీట్ గా క్లీన్ చేస్తున్నాం చూడండి. చాలా నీట్ గా వాటర్ వాష్ పంపుతో అంతా నీట్ గా చేసేస్తాము. 100% జెన్యున్ గా రిపేర్ చేస్తాము. మీ ఫ్రెండ్ సర్కిల్ ఎవరున్నా కూడా వాళ్ళు కూడా షేర్ చేయండి. మీరు కూడా సరిపోయింది. థ్యాంక్ యూ సార్.